제12호 태풍 무이파의 간접 영향으로 제주에는 강한 바람과 함께 비가 내리고 있습니다. 무이파는 현재 타이완 동쪽 해상을 지나고 있는데요. 모레는 중국 상하이로 향할 것으로 보입니다. 이에 따라 모레까지 제주 동쪽 지역을 중심으로 비가 내리겠고요. 나머지 지역에서는 빗방울이 떨어지는 곳이 있겠습니다. 비는 내일까지 10에서 50mm가 더 내릴 것으로 보입니다. 제주 전역에는 강풍주의보가 내려져 있습니다. 최대 순간풍속 초속 20m 이상의 매우 강한 바람이 부는 곳이 있겠고요. 중강산 이상 지역에는 가시거리가 200m 미만으로 급격히 짧아지는 곳이 있겠습니다. 내일 아침 기온 24도 안팎으로 시작하겠고요. 낮 최고 기온은 28도 안팎으로 오늘보다 3도에서 4도가량 높겠습니다. 제주 전해상에는 풍랑주의보가 내려진 가운데 물결도 최고 4m로 거세게 일겠습니다. 당분간 제주 해상과 남해 서부 먼바다에는 돌풍과 함께 천둥 번개가 치는 곳이 있겠고요. 해안가에는 너울이 밀려 들어오는 곳이 있겠습니다. 해상과 해안가 안전사고에 각별히 유의하시기 바랍니다. 목요일까지 비가 이어지다 그친 뒤 토요일 오후부터 다시 비 소식이 있습니다. 전국 날씨입니다. 현재 제주를 비롯한 충청 이남 지역에 비가 내리고 있습니다. 비는 내일까지 충남과 전북 등에 5에서 30mm, 인천과 경기 서해안 등에는 5mm 안팎이 예상되고요. 서울과 경기 내륙으로는 빗방울이 떨어지는 곳이 있겠습니다. 내일 아침 기온 서울이 21도로 시작하겠고요. 낮 기온은 서울과 부산이 27도, 광주가 31도가 예상됩니다. 남해와 동해상에는 풍랑특보가 내려진 가운데 바다의 물결은 전해상에서 최고 3.5에서 4m로 매우 높게 일겠습니다. 날씨였습니다.